สมัยแช่แข็งพี่น้องเอ้ย ทันสมัยหลาย ยังมีข้าวเหมาอยู่ ไก่ต้มเนื้อ โอ้ ลาบเนื้อ ปิ้งปลา มีหลาย พาหวาน พาเค็ม โอ้ ปีใหม่กะญาติโยมกะหลาย พี่น้องหลายเนาะ เพิ่นมา ลูกหลานมา จ้า สวัสดีจ้า สวัสดีปีใหม่จ้า ผู้ใหญ่แม่ใหญ่เฮามาหลาย มาร่วมทำบุญกัน ฆ่าพายอยู่ แต่เช้าเลยพี่น้อง บรรยากาศพุ้นน่ะ โอ้ อากาศเย็นดี เป่าอายออกปาก ม่วนม่วน จั่งรอชมบรรยากาศครับพี่น้อง เดี๋ยวจั่งฮอดขั้นตอนช่วงหน้าก็จั่งสิเก็บภาพบรรยากาศมาให้พี่น้องรับชมกันครับ พี่น้องครับ มาทำพิธีสู่ขวัญข้าวต่อครับพี่น้องนะ กลุ่มพ่อใหญ่เพิ่นทำบุญขวัญข้าว ประเพณีอีสานบ้านเฮา ถ้าฟังเสียงพราหมณ์เพิ่นสิฮ้อนลูกคอ เป๊กอยู่บ่ เป๊กก่อนอยู่บ่ มันจั่งสิลูกคอดี เออ อ้าว ผู้ชายได้ฝ่ายมาออก ออกกันอยู่ ไป เอา พ่อแม่พี่น้องเฮา น้ำจันทร์ก็มาซื่อๆ ได้หันบ่เป๊ก เออ 10 นิ้วยกใส่เกล้า พนมน้อมเหนือเศียร กราบ เอาไปใหญ่ พระพุทธองค์ผู้ทรงเกล้า คุณพระพุทธขอให้มาสู่ค้ำ คุณพระธรรมสู่ทรง คุณพระสงฆ์ช่วยอยู่สู้ขึ้นวราไส กราบนมัสการพระคุณเจ้าสุขุสุขม และคุณพ่อคุณแม่พ่อใหญ่ใหญ่พ่อลุงแม่ป้าอานาลงทุกสู่ทุกคน สวัสดีปีใหม่ โอ้โห วันนี้นะครับผมกับภาพพุทธิสว่างแก้ว ครับ บ่ใหม่ปานใด เป็นภาพกับบ่เก่าปานใด มันตื่นๆ แน่อยู่นะครับ ยังป้ายแดงอยู่เนาะ บ่ทันได้เปลี่ยนเป็นป้ายขาวอยู่ เดี๋ยวสิเข้าพิธีเอา ภาพใหม่ป้ายแดง สัพเพกาเม จะ รูเป จะ ทิฏฐิวา สัพเพ จันตะลิกเก วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกะหะเน เกหะวัตถุมหิ เปเต ภุมมา จายันตุ เทวา สะรัตถะวิยัคคะ คันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนินทะวะจะนัง สาธะโว เม สุณันตุ ภะวันตุ เย เทวา อนุราเทพยดาเจ้าทั้งหลาย ที่สถิตอยู่บนสวรรค์ชั้นกามภพหกชั้น รูปภพ 16 ชั้น อยู่บนยอดเขาในเหวห้วย อยู่ในวิมานอากาศ ตนอยู่ในทวีปต่างๆ มีอุดรทวีปเป็นต้น ตนอยู่ในขงเขตประเทศไทย ตนอยู่ในพงไพรป่าไม้ ตนอยู่ในเฮือนซานและไร่นาทุกแห่ง ตนสถิตรักษาพื้นแผ่นปฐพี อันมีแม่นางธรณีเป็นเค้า ตนอยู่แม่น้ำในมหาสมุทร ขออัญเชิญทั้งพญาเวสสุวรรณผู้เป็นราชาของยักษ์คนธรรพ์ และพญานาคทั้งอยู่ใกล้และอยู่ไกล เมื่อได้ยินเสียงนี้แล้วขอเชิญเสด็จลงมา ให้พรแก่พวกพ่อแม่พี่น้องผู้เป็นป้าสุผู้สุคน ให้อยู่ดีมีชัย อยู่สวัสดีมีชัย มีความสุขความเจริญ เงินไหลนองทองไหลมา ทุกคนทุกคนก็ขาดเกิน สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโต วิเศษเส อิติเสเส พุทธนาเว อิติปินา พุทธตังโส อิติโสตา พุทธาสิทธิ อิติปิโต วิเศษเส อิติเสเส พุทธนาเว อิติปินา พุทธตังโส อิติโสตา พุทธาสิทธิ อิติปิโต วิเศษเส อิติเสเส พุทธนาเว อิติปินา พุทธตังโส อิติโสตา พุทธาสิทธิ ยันทุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สัตตุนา สัตโต ที่สาม ปาปะโห โต สุขินัง ตัง พุทธา ไปที่เมืองนี่ โอ้ เขา ผมมีนักเรียน ฝนมันสิเข้า งานมันสิหา สัตโต ปาปะโห โต สุขินัง กันตัง ธัมมานุภาเวนะ วินาสมินตุ ยันทุนนิมิตตัง อวมังคลัญจะ โย จามนาโป สัตตุนา สัตโต ปาปะโห โต สุขินัง กันตัง สังฆานุภาเวนะ วินาสมินตุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สี สี สิทธิภาพร บวรยันวิเศษ ราธิเดชเดชโส สายยะตุภวัง สายยะมังคลา สายยะมหามงคล บุญแปลงนี้เลิศแล้ว พระกวนแก้วยกย่องมา มีตั้งท้าวพญาศรีนาแล้วมา มีทั้งนักปราชญ์และปุโรหิต มีทั้งบัณฑิตและชาวเมืองพร่ำพร้อม เฒ่าแก่มานั่งน้อมสาธุการบริวารได้เรือรัง มาหุ้มนั่งอยู่สนทร ตาสะออนบุญหลายหลาก บ่พัดพรากไปไกล ว่าหุ้มใจส้มซื่น ย่อยกยืนมงคล ให้เป็นผลอันเลิศ สิ่งประเสริฐเสริมดวงชะตา เสริมวาสนาบูชาโชค หมดทุกข์โศกภัยภัย สิ่งจัญไรให้ไกลห่าง อันตรายต่างๆ จงสูญหาย สุขสำบายอยู่แสบซอย บุญได้น้อยอยู่สุขี บุญนิมิตตาโรคีจงหายเสียง ขอเป็นเคียงห่างหนีไกล มีแต่ความสุขสดใสเลิศแล้ว เสียสีวันนี้เป็นวันดี วันเศรษฐีอมุตตโส วันที่คนในโลกชื่นชม วันที่พระบรมตะกุสันโธลงมาเกิด เพิ่นได้ถือโนกำเนิดลงมาเปิดโลกโลกา พระสัตถาผู้ก่อนตั้งแต่นออรหันต์ มารวมกันอยู่ในโลก จึงเป็นโชคของชาวปัทภี ท่านเศรษฐีปลูกข้าวเอาใส่เล้าในสาง คนจึงได้กล่าวอ้างว่าข้าวเม็ดใหญ่ บ่พอใจกินยากกินลำบากได้ทุบตี เขาจึงหนีไปอยู่ในป่า บ่มาอยู่ในสาง ยังมีนางน้อยนอนาถผู้ฉลาดเมืองคน ชื่อว่าสาวหน้ามนคิ้วกอง คิงกะพองนางแม่น เป็นลูกแทนลงปอน ไหลมาเกิดอยู่วอน เป็นลูกสาวเศรษฐี เป็นนารีนอพุทธาเจ้าได้อยู่ปราสาทสามหลัง ไผละฟังกะยินดีสมชื่น ดีล้นล้นกว่าคนทั้งหลาย ปานเดือนหงายผิวพอง คิ้วกะกองงามงอน ตาอ่อนซ้อนน้อยนาฏ ผิวพรรณขาดเครื่องไพฑูรย์ คนมีบุญลงมาสู่ หนีน้ำอยู่ว่าแม่ผู้สม ขอข้างจบคิ้วกองแขนการกองปานมาที ปานมาที ลูกเศรษฐีงามหยาดย้อย คิดค่อยๆ อยู่ในใจ ไผสิไล่ไปนำเอาเข้า ฟักพ่อเจ้ามีความโกธา ตามหาเข้าบ่พ้อ จึงได้ให้น้อยหน่อนางนี้ ไปขอพรจากพระฤาษีอยู่ในถ้ำ จึงดูลำในภูผา จึงได้มาซึ่งเม็ดเข้า คนจึงเว้าต่อๆ กันมา มีผญาปัญญาล้ำเลิศ คนจึงเกิดมาหลาย คนบ่ตายก็เพราะว่ามีเข้า จึงได้เกิดเป็นพระพุทธเจ้าผู้กุสันโธ พอสายโยถวายบาตร จึงสลาดคนเฮา ว่ามาเยอะ ควรเอิ้นควรเด้อ มาเด้อ ขวัญเอ้ย มา มาเยอะ ขวัญเอ้ย ขวัญนั้นแม่ขวัญเข้า ให้พากันมาเต้าจนพูน ให้เจ้าได้เกื้อหนุนกินทานตักบาตร แล้วสิไล่หยาดน้ำถึงแม่ธรณี อย่าได้มีกินแหนงคำเกียด อย่าอยู่สาวันนี้ให้ล้วนมา ให้เจ้ามาห่มเข้าในร้านเกี้ยงอ้อยห้อย เขาฮักตีฟาดเข้าตัวเจ้าอย่าสะเทือน อย่าได้เบียนขุมคอยในมนุษย์ เกิดเกียดว่าเขาบังเบียดเจ้าเอาค้อนทุบตี อย่าได้ตกใจย้านทะยานหนีดีซ่อน ขอให้หนหนี ก่อนคืนถอนเที่ยวพระรัน เชิญเจ้าขึ้นมาเต้าทัญญากุ้มใหญ่ ขอให้มาตอมตุ้มของเขาให้ใหญ่สูง คันแม่นทำปีหน้า 12 วาอย่าได้ขาด กันฮอดปีหน้าพุ้น 25 อย่าได้ขาด ขอให้ทัญญาเอาไหลมาคือน้ำท่า คือจั่งคนนาแก้วรินเดือย อยู่บ่เศร้าว่ามาเยือนควรเอ้ย มาเด้อขวัญเอ้ย ขวัญเอ้ย ให้เจ้ามาทั้งข้าวเจ้าและข้าวเหนียว เจ้าอย่าเลี้ยวไปทางอื่น เจ้าอย่าเดินไปไส เจ้าอย่าไปไกลจากกระต่าย เจ้าอย่าว่าคนมายี่ เจ้าอย่าว่าคนสี คนต่ำและคนเหยียบ เจ้าอย่าเปรียบเป็นดินเป็นร้อน คนอ่อนซ้อนบ่ เจ้าเทศน์ไปไส เทศน์ไปไส คนหลายหลากในโลกโลกา จึงเจ้ามาอยู่ในโลก คนจึงกินข้าวเจ้าแม่โภชนา มีขลากะบ่แล้ว แม่นมีแก้วกะบ่เอา คนมาเศร้าซอกซอ อ่อนสอนนอแม่เจ้าโภชนัง กินอีหยังบ่ทอเจ้า บ่ทอเขา เขาขาวใหญ่เป็นสาวและเป็นบ่าว เขาบอกเขาขันมา เขาอยู่นาเอาใส่เรา เขาเอาเจ้ามานอนเฮือน เป็นปีเดือนได้เลี้ยงลูก จังได้เอาเขาปลูก เอาเขาประทาน เป็นข้าวสารอยู่ในตา ถ้าเอาเจ้ามา มาหนึ่งหัวได้สอง หอมหอมเนาะเพิ่นเอา ถึงเอาเจ้าเลี้ยงพระเสนา เลี้ยงทั้งตาทั้งยาทั้งกู เลี้ยงหดหูอยู่ดีมีแฮง มานอนยามแลงลมพัดเจ้าไปมา ตื่นเช้าว่าพากันตักบาตร บ่ได้ขาดพา ตั้งสูง หมู่คนจึงได้มีปัญญา เพราะว่าได้กินข้าวคุณของเจ้าเหนือแผ่นพระสุธา เหมือนต่างว่าสมุทรแม่น้ำ คนทุกกำจึงได้อยู่แข็งแรง คนมีแรงกินข้าว ท่านว่าของอยู่นอกบ่แม่นของคนเฮา เขาก็เอาหมูหมาเป็ดไก่ เขาเอาใส่น้ำแก่โพยดิน สัตว์เจ็บกินตามมีตามเกิด แสนประเสริฐกว่าสิ่งทั้งปวง ยามเป็นห่วงเขาเกี่ยวข้าว เจ็บข้าวเกี่ยว ยามเจ้าเหี่ยวเป็นเฟืองใบเหลือง มาเอามาเลี้ยงบ่ให้แตก บ่ได้แจกไปใสมาใส คือดังใจมุงเฮือนนอกอะไร มุงแล้วใหญ่มุงเฮือน ขึ้นหาอยู่เถียงนาเอาใส่บ่คาน บ่ประมาทคุณแม่โฆษณา เอามาวางใส่เล้าเต็มอ่าง จึงได้นั่งว่าอุอะมุมะมุนมา ว่ามาเยือควรเอ้ย มา เจ็บไหม เอ้า มันเหี่ยวแล้วได้นี่ ควรเจ้านอนอยู่ทุ่งน้ำเกียดจะนา ควรบ่มาไปน้ำเกียดหมู่ อย่าเอาน้ำหมู่ผู้ท่า ว่ามาเยือควรเอ้ย นางข้าเจ้าทั้งนางข้าวเหนียวก็ให้มาสามื้อนี้วันนี้ ต้นเขียวเขียวนั้นแม่นข้าวกำ ต้นบ่ต่ำนั้นแม่นข้าวหลอ งามเกินหนอนั้นแม่นข้าวงวงช้าง ดำสับวางนั้นแม่นข้าวมันปู งามปูรูปูรูปูรูนั้นแม่นข้าวขาวใหญ่ ข้าวลำไส้ลำใบหน้าทาง เกินว่าเพิ่นงามลำใบรอง พวงเพิ่นก็เป็นพวกเป็นพวงก็ให้มาสามี เอา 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 ตามสบาย ตามสบาย ควรเอ้ย เอ้ย ว่ามาเยอะควรเอ้ย ควรเจ้านอนอยู่น้ำทุ่งน้ำหู ควรเจ้านอนน้ำปูทั้งขี้ดอด เชิญหน่อยนอเจ้ามาอยู่ในสาง เชิญคำนางมาอยู่เล่า เจ้าอย่าได้โศกเศร้าเสียสี ว่ามาเยือควรเอ้ย เอ้ย ว่ามาเยือควรเอ้ย ควรเจ้าตกอยู่ในน้ำ ควรเจ้าจมอยู่ไฮ่ ควรเขาใหญ่เขาปากเข็ง เจ้าอย่าได้ไปสิงอยู่น้ำหมู่ อย่าไปอยู่น้ำป่า อยู่น้ำนาแดดมันฮ้อน ให้เจ้าย้อนคืนมา ให้เจ้าหยิบปากปลา เจ้ามาไว้หม่อง อย่าอยู่หม่องบอนนาทาง ให้เจ้างามน้ำหมู่มาอยู่ร่วมกัน ว่ามาเยือควรเอ้ย เอ้ย ว่ามาเยือควรเอ้ย ควรจะไปทางต่ำตะลินดำน้ำเก่า ควรจะนำหมู่มากุราพุ่นให้ตามา ควรนกกระจิบเขาสิตอด ห่วงสิขอดเขาสิคัดเจ้าหนี เถิงเดือนปีจึงออกจากเขา เขาสิเอาเจ้าไปหว่านแต่นาทาง เจ้าสิงามกว่าเก่า เอาไปไว้ในเล้าหลงหลอน คนอ่อนซ้อนยามเห็นต้นเจ้ากอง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  เอาไปไว้ใส่นา ห่วงปลายขาเอาเจ้ามาเป็นข้าวเปลือก ให้เจ้าได้เลี้ยงลูกได้เลี้ยงหลาน ให้ได้กินได้ทานนอสืบต่อในพระศาสนา ให้เจ้ามาสามื้อนี้ละวันนี้ ว่ามาเยือควรเอ้ย ลาย ทางไกลตัวน้อหวาย ตัวไร้โค้งโล่งนั่นมันคงคือแก้วเหล็กแหลม ตาเฮาแนมว่าฝนดีปีหน้า พระอาจารย์วุฒิสว่างแก้วว่า ให้คนเอิ้นว่ามาเยอะ สู่วันเอ้ย ว่ามาเยอะกว่าเอ้ย ฝนเจ้ามาฮอดแล้ว ว่าให้เป็นราคาทั้งข้าวเหนียวและข้าวเจ้า จึงได้บอกกล่าวว่า อุอามุมะมุนมา มหาโภชนาภิกขากัมมัง ทิฏฐิตังปสิทธิมี สัญญาอาคัสสะตุติ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต สาธุ อ่ะ พี่น้อง กะเสร็จพิธีสู่ขวัญข้าว พ่อพราหมณ์เพิ่นกะได้สู่ขวัญข้าวเรียบร้อยแล้ว จั่งเจอกันคลิปหน้าครับพี่น้อง เอาไว้เจอกันคลิปหน้าพุ้นน่ะ บ๊ายบายครับ